애기는 어때? 응? 애기 어때, 애기? 딱지야. 애기 데리고 와봐, 딱지야. 응? 애기 데리고 와봐. 응? 아가 눈 떠봐. 아가 많이 좋아졌네. 응? 다 좋아졌네. 눈 다 떴네. 응? 아이고 너무 조그매 우리 아가. 어떡해. 엄마 밥 줘줄게. 여기 좀 치워줄게. 너 이거 다 안 먹었니? 아가들 눈이 많이 좋아졌나? 어디 볼까? 오, 이쪽 아가 눈을 봐야 되는데? 응? 예비야, 안녕? 뭘 응이야, 너는 맨날. 자, 애기 집도 좀 먹일게. 응? 애기 아픈가? 왜 그러지? 애기야, 애기야? 애기야, 잤어? 깜짝이야. 애기, 애기, 봐봐.